안녕하십니까 여러분, 재현입니다. 오늘은 제가 포켓몬 유나이트를 하겠습니다. 저번에 1화에서 여러분 잠깐 수리 좀 하고 올게요. 지금 2화가 시작됩니다. 지금 다 수리하고 왔습니다. 에브리 뭐지? 다음 이건 뭐야? 진 네, 구입. 이거 구입. 이거 모르는데 제라울러 같은데. 저 제라울러 완전 좋아해. 노란색. 오케이. 제라울러다. 이번에는 제라울러. 플레이. 스타트. 그럼 제일 마지막이었습니다. 해골이랑 인피를 누구지? 누구지? 이랑의 풀? 빛이 있는데 훌륭해요. 밀점을 내가 해야지. 네. 와, 이거 일본 거 새로 나왔다는 거요. 뭐지? 그치? 뭐야? 걔네 리자몽 꽃이
아. 로컬로 왔다. 다시 따라요. 불꽃 펀치. 이거 완전 불꽃 펀치. 얘를 여기 들어가면 작은 말이야. 불꽃 펀치. 상태야. 가자. 파세. 파세기. 파세. 이거. 그 꽃벌리를 해주고. 오케이.
초보생에서 팔기. 이야, 우리 팀 엄청 잘하는데요. 진짜 펜찰 무조건. 오케이. 내가 먹고. 뭐니? 내려고. 뭐한 거니? 간질. 가자. 오케이. 와, 리듬이 짱네. 이야. 한 번 더. 진짜 투자하고 맞습니다. 오케이. 그럼 제가요 욕심이 있어요. 됐죠? 욕심이 있어요. 저는 상처약을 플러스 파워를 하겠습니다. 유나이트 기술 나무 열매 욕심 다이브? 우와. 탐리스. 그리고 그래요.
와, 찰림스 진짜 먹는 거 너무 귀여워요. 다처럼요? 호박한테 다르고 있네, 이거. 아깝네요. 나 참겠어. 근데 이거 여기선 빠른 거 봐라. 먼저 먹지 하면서 가고. 아니, 나한테 왜 자꾸 하는데. 네. 오케이. 가자. 먹고 이만 때 이거 먹으면 돼. 오래 끓였다. 먹어. 우와. 탐리스가 있네. 우와. 내가 먹을 거야. 탐리스 한 번도 안 죽었다. 이것 때문에. 탐리스가 아니야. 근데 내가 먹을 거 너가 먹었어? 아, 아깝네요. 다시 슈퍼 점프. 여기로. 여러분, 제가 듣기로는 위에투루가 좀 인기가 많다고 들었는데요. 그렇군요. 네. 또 일로 통화 있다.
톰한테 써봐야지. 큐! 너무 약한데 이거. 연속 공격 말고 이건. 해줄게. 나 잘. 자. 이거 기관총이 좋긴 좋은데 약하네 이게. 파! 가자 앱스나 너 마지막. 그래 그래 쏜다 나 쏜다. 이거 먹어. 나 혼자 먹는데. 먹어. 야, 나 먹어. 많이 줄게. 나만 먹는데. 우와, 이거 연타도 되네? 오케이. 와 이거 뭐 이거 완전 센데 이거? 이거 몰랐다. 이거 먹어. 우와 이거 완전 센데요 여러분. 다음부터 욕심 리스부터 해야지. 근데 이게 좋은 점이 뭐냐면 관통도 돼요. 관통도 된다는 게 좀 좋은데요. 와. 자, 여러분 이렇게 오늘도 재밌게 봐주셔서 너무 감사드리고요. 구독과 좋아요 좀 꾹꾹 눌러주세요. 그럼 다음에도 더 재밌게 봐주시면 더 감사드리겠습니다. 그럼 안녕.